বাচ্চারে দি ডাকাইয়া আনলায়। লইতায় না তে রে সোনা, আমারে কেনে ডাকাইয়া আনতায়? কও চাইন। ও ভাইসাব, কে ডাকলা? ভাইসাব, বামাশর হুটকি আছে নি আপনার গেছে? বামাশ? ও ভাই, বামাশর হুটকি 1 কেজির দাম অইলো গি 500 থাকি 600 টেকা। আমার পুঁজিও 600-700 টেকা ভাই। আমি বামাশর হুটকি রাখি না। আর কয়জন খায়? গাঁও গ্রামো কয়জন খায়? ও আপনেও চাইছইন, আর কেউ চায় না। হিদল লাগবো নি? হিদল লাগলে কউক্কা। জি না, আমার বামাশর দরকার। নয়া হিদল ভাই, নয়া হিদল। না ভাই, আমার বামাশ লাগবো। ওই শালা, মেডিসিন ছাড়া হুটকির ব্যবসা অয় না রে বাবা, বুঝতা না। হুটকি লাগবো নি গো, হুটকি? শুটকি লইতা নি, শুটকি? ও দক্ষিণবাড়ি চাচি, লইতা নি গো শুটকি? তারা বিয়াত গেল কিনা কিতা? লড়ে না, মরা বাড়ি লান লাগে। শুটকি লইতা নি, শুটকি? আসসালামু আলাইকুম ভাই। শুটকি লইতা নি, শুটকি? শুটকি লইতা নি গো, শুটকি? লইতা নি শুটকি? ও চাচি। ও তেরা ভাই। লাগবো নি শুটকি? না, শুটকি লাগতো নায়। তুমি খবর পাইছো না কুনতা, নায় নি? না, এরে, ভাই। তুমার বন্ধু শামীম ভাই নু আজকে বিকালে বাড়িত আইরা। আর বাড়িত? শামীম? আমার বন্ধু আর বাড়িত? কই? আমি তো জানি না রে ভাই। হাছা নি? এরে হুনো, আরেক খবর। লগে তান বউ আইরা, আমারে ফোন করি কইছে। ওয়াল্লা, ওয়াল্লা। শামীমে বিয়া করছে, আমারে তো কইলো না। হাছা বিয়া করছে? অয়, অয়। বউ লই আইবো? অয়, অয়। বউ? এরে, তুমি কিন্তু মিস করিও না, বিকালে বাড়িত আইও। ও আলম। হ্যাঁ? আমার খুশিয়ে শরীর লউজ অই যার, লাগের আমি পড়ি যিমু। না, খুশি তো অইতে অইবো, বন্ধু আর অতদিন বাদে। কতদিন আর, তুমি তো জানো আমরার সম্পর্ক, হ্যাঁ? অয়। সম্পর্ক কত গভীর। আল্লাহ। হে কইছে নি আমারে কইতায়? অয়, অয়, আমারে ফোন করি কইছইন। মানে হে আর আমার কথা কইছে না, আমার কথা কইছে না। না, আমারেও কইলা যে আমি বাড়িত আইরাম, সবটা দেখিয়া উখিয়া রাখতাম আর। এই যে বিয়া করলো রে আলম, আমারে কইছে না। আমার বিজি মানুষ, ঢাকাত থাকে, ভুলি গেছে। অনেক সময় ইলা ভুল পড়ে না নি? হয়। আল্লাহ, আল্লাহ ভুলি গেছে। আচ্ছা, তে তুমি আইও। না, না। আইও। ও, অবশ্যই আইমু। আইও। যাইতাম নায়। শুটকি আজকে বেচতাম নায় গো, শুটকি আজকে বেচতাম নায়। আমার বন্ধু আর গো, আজকে শুটকি বেচতাম নায়। শুটকি আজকে বেচতাম নায় গো, শুটকি আজকে বেচতাম নায়। কাজলি রাগ করিস না, আজকে শুটকি বেচতাম নায়, কাজলি আজকে বেচতাম। ও তেরা ভাই। আসসালামু আলাইকুম। শুটকি আছে নি? আতিক ভাই, শুটকি। আতিক ভাই, আমি তো আপনার বাড়ির শুটকি দেই। জি। খবর দিবা, আমি যাইমু। জি। আর খবর দেওয়া লাগতো না, আমার কথা আপনে বুঝউক্কা। আজকে শুটকি বেচতাম নায়। কারণ কিতা জানইন নি ভাই? কারণ আমার বন্ধু আর শামীম যে, শামীম ঢাকা থাকি আর ভাই, বুঝছইন নি? দোয়া করবা আমার বন্ধুর লাগি, দোয়া করবা আমার লাগি, আমার লাগি দোয়া করবা। শুটকি লইতা, ই ভাই নাই। বাড়িত যিতাম, শুটকি বেচতাম নায়। শুটকি বেচতাম নায় গো, শুটকি বেচতাম নায়, আমার বন্ধু আর গো। বাবারে, একটু শান্তি দে। কাজলি! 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 কিতা অইছে? ইয়াল্লা, ইয়াল্লা, কিতা অইছে? কিতা অইছে? তুমারে কইতাম নি? আমার যে বন্ধু ঢাকাত থাকে শামীম, হেয়া, তার কথা তুমারে কইছি না নি আমি? ওই, ওই, ওই। লগে তার বউ আনছে কাজলি। অত খুশি অইও না তে, ফরনো হার্ট অ্যাটাক করিলিবায়। এরে, আমার বড় ইচ্ছা তুমার বন্ধুরে দেখতাম। ও কাজলি, খালি তো হে আর না, লগে তার ঢাকাইয়া নয়া বিয়া করা বউ আর। কাজলি গো, হারামি বন্ধু আমারে দাওয়াতটা পর্যন্ত দিল না। ভালা অইছে, তুমি ঢাকাত গেলায় অনে কিলা? আর ঢাকাত গেলে তো ভালা কুন্তা লইয়া যাওয়া লাগলো অনে। কাজলি রে, তুই আমার বন্ধুরে চিনস না, তুই আমার বন্ধুরে চিনস না। আমার বন্ধুরে আমি চিনি। আমি যুদি খালি আতে তার বাসাত যাই, এরপরে হে এক জরা মাইন্ড করতো নায়। কারণ ছোট থাকি আমরা একলগে বড় অইছি। আমার বন্ধুরে তো আমিও চিনি। অইছে, যাও ভালা করি গোসল করি আও। অউ হুটকির গন্ধ লইয়া বন্ধুর কান্দাত যাইতায় নি? বন্ধু নু গিন্নাইবো। বন্ধু আমার, আমি তার ভালা মন্দ বুঝি, বুঝছো? আমার আনন্দের আর সীমা নাই গো, প্রাণ বন্ধু আসিবে ঘরে, আমার সোনা বন্ধু আসিবে ঘরে গো। আম্মু, আম্মু, তোমার চাচ্চু আর ঢাকা থাকে। মেলি লও, কাপড় মেলি লও, কাপড় মেলি লও। সালাম আলাইকুম ভাই। সালাম আলাইকুম ভাবি। ভালা। কিতা করো, আলম, ভালা নি তুমি? জি ভাই। আচ্ছা, কিতা না, ভালা। তুমি যাও, তুমি যাও। বাড়ি ঘরর এই অবস্থা কিতা? একটু পরিষ্কার করি রাখো না। নাই গো, প্রাণ বন্ধু আসিল ঘরে। বন্ধু আসিল। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। স্যার, তেরা মিয়া, আজ তোমারে খুব খুশি খুশি লাগে, ব্যাপার কিতা? স্যার, ব্যাপার তো একটা আছে স্যার, খুব খুশির ব্যাপার, হুনলে আপনে খুশি অইবা। স্যার, আমার বন্ধু, আমার বন্ধু ঢাকা থাকি আইছে। খুব খুশির খবর। আমি তো তুমরারে এমনেও মায়া করতাম। জি স্যার। তুমরা যে একে অইন্যর প্রতি যে অত ভালোবাসা, দেখি আমি খুব খুশি অইলাম। স্যার, আমি অখন যাইগি, আপনার লগে অইন্য সময় মাতমু, অখন যদি মাতি দেরি অইযিবো স্যার, আর দেরি অইলে হে মাইন্ড করবো, কইবো আমি অত সময় ধরি আইছি, আমার বন্ধু আইলো না। আপনে তো জানইন স্যার, ছোটবেলা থাকি একলগে বড় অইছি, বুঝছইন না নি? আমি ছাড়া কুন্তা বুঝে না, কুন্তা বুঝে না। আমারও খুব খুশি লাগছে স্যার, আমারে পাইয়া হেও খুব খুশি অইবো। ঠিক আছে, যাও, আর দেরি করিও না। একবারে হাছা কইছইন স্যার, একবারে হাছা কথা কইছইন। দেরি করি যাওয়া মানেউ তো বন্ধুরে অবহেলা করা, বন্ধুরে অবহেলা করতে নেই, ইটা আমিও জানি স্যার। ঠিক কইছি না স্যার? অয় রে পাগল অয়, অখন যাও। জি, জি, জি। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। প্রাণ বন্ধু আসিল ঘরে গো, সোনা বন্ধু আসিল ঘরে। ও শামিম, শামিম, এই বেটা, বারো আয়, দেখ কে আইছি। আমার আনন্দের আর সীমা নাই গো, প্রাণ বন্ধু আসিল ঘরে। আমার সোনা বন্ধু, এ শামিম, এ রে, ঘরো অখন হামাই দিমু কিন্তু, বাদে ভাবির গেছে শরম পাইবে, আইও কইলাম। দেখ কে আইছি। সকালে। আমার আনন্দের আর সীমা। বন্ধু। একটু দূরে খাড়া, দূরে খাড়া। কিতা অইছে? কিতা সমস্যাটা কিতা? আস্তা বাড়ি যে মাথার উপরে চিল্লাইয়া লইলে। আমার বউ এমনেও কালকে রাইতে ঘুমাইতে পারে না ঘরে। কিতা অইছে? প্রবলেমটা কিতা? কিতা সমস্যা কিতা তোর? ভাবি, আসসালামু আলাইকুম। ভাবি, ভালা আছইন? আসলে হে আমার ছোটবেলার বন্ধু। কি ব্যাপার? শুটকির গন্ধ করছে কেন? তেরা মিয়া, তুই অখনো পুরানা শুটকির ব্যবসাও কররে? ব্যবসাটারে বদলাইছত না? আরে পাগল, ইগু বদলাইলে খাইমু কিতা? আমি তো আর কুন্তা জানি না। আগে ক, তুই কতদিন থাকবে? গাঁওর যে পরিবেশ, মনে কর অখনউ যাইতামগি। বন্ধু, তুই তো অউ গাঁও ছাড়া কুন্তাউ বুঝতে না। আইজ তুই ঢাকাত গিয়া গাঁওর কথা ভুলি গেছস, গাঁওর মানুষর কথা ভুলি গেছস। তুই কিতা কইরে বুঝলি নি? এই, উনি তোমার কি হয়? আর এত কথা বলছে কেন? আমার গ্রামর এক ভাই আকিল, আর আইছে আমার লগে দেখা করাত, আমার পাড়া প্রতিবেশী, আর কিচ্ছু নায়। ওনাকে বলো পরে আসতে। আর বাড়িতে এসে এভাবে চেঁচামেচি করছে কেন? ইডিয়ট কোথাকার। ও, তেরা মিয়া, আসলে তুমার ভাবিয়ে তো পয়লা তুমারে দেখছইন, এরলাগি চিনছইন না। তুমি মনো কুন্তা নিও না। শামিম রে, আমি তো তোর পাড়া প্রতিবেশী, গ্রামর এক ভাই। আমি তো তোর হউ কথা হুনিও রাগ করছি না। আরে, রাগ তো করইন বন্ধুর উপরে, মায়ার মানুষর উপরে রাগ করইন। আমি তো তোর পাড়া প্রতিবেশী। তেরা রে, তেরা, অখন আমার সাধ আছে, কিন্তু সাধ্য নাই। শামিম, আতকরা রে ভাই। আমি শুটকি বেচি, সব সময় আমার শরীলো শুটকির গন্ধ। তুই ঢাকাত চাকরি করস, বড় অফিসার, তুই আমারে ছইলে তোর শরীলে তো শুটকির গন্ধ করবো। প্লিজ বন্ধু তেরা, অখন তুই যা। তোর ভাবি ওই দিন দেখইন, আবার রাগ করবা। তেরা, তোর ভাবির বাপে আমার হউরে অউ বড় চাকরিটা দিয়া দিছে। একমাত্র তান লাগি আমার বড় উপকার অইছে তেরা, বড় উপকার অইছে। শামীম, আমরা যখন মেট্রিক পরীক্ষা দিতাম, আমি আমার পরীক্ষার ফিস জমা দিলাইছি। যখন জানলাম তুই পরীক্ষার ফিস জমা দিছত না, আমি আমার বাবার পকেট থাকি টেকা চুরি করছি, চুরি করিয়া তোর পরীক্ষার ফিস দিছি। এখন তুই বড় অফিসার অইছত, ভাবির বাপে তোরে চাকরি দিছইন, আমার থাকি কিতা বেশি খুশি তোর বউ নি? তেরা, তুই কত দিছত না দিছত, সব হিসাব লইয়া আমার গেছে আইস। আমি তোর কড়ায় গন্ডায় হিসাব করি দিমু। আর এক কাম কর, ইতা ছুটোলুকি মাত লইয়া আমার কান্দাত আইস না। হর, হর অখন আমার কান্দা থাকি হর। স্যার, আপনারে পাইছি তো ভালা অইছে, আমার ফুয়ায় তো পাস করছে। আচ্ছা, আচ্ছা, তো খুব খুশির খবর। জি, মিষ্টি খাওয়াইমু, কইছে কি আমার ফুয়ায়। আচ্ছা, পয়েন্ট ভালা অইছে তো? জি, জি, পয়েন্ট খুব ভালা অইছে। আচ্ছা, যাক, খুশি অইলাম, আর আল্লায় দিলে ভালা করউক। আর ওই যে হুরু ফুয়ার খবর কিতা? ডিসেম্বরো স্যার ভর্তি করিলিমু। ভর্তি করিলিবা? জি, ডিসেম্বরো। আচ্ছা, তো ঠিক আছে, ভালা ভর্তি করো করে। জি। আচ্ছা, তো ঠিক আছে, খুব খুশি অইলাম। জি। ও তেরা মিয়া। আচ্ছা, তো তুমি যাও, জি, জি। পরে তোমার লগে দেখা জি, জি, স্যার। সালাম আলাইকুম। ইয়া, তোমার মুখ অত হুকনা কেনে? কিতা অইছে? দেখা অইছে নি শামীমর লগে? স্যার, ওই যে কলমটা স্যার, ই কলমর ভিতরে যত সময় কালি থাকবো, আপনে কলমরে পকেটো রাখবা যতনে। আর যখন স্যার কালি শেষ অইযিবো, ইটা মারি ফালাই দিবা। মানষর জীবনও তো স্যার অলা, ঠিক কলমর কালি, যত সময় কালি আছে, অত সময় দাম থাকে কলমর। শামীমর বাড়িত যাইবার সময় কত আনন্দ করলো, অখন কিতা অইলো? স্যার, আপনে তো আমারেও পড়াইছইন, শামীমরেও পড়াইছইন, দুইজনও আমরা আপনার ছাত্র আছলাম। আপনে তো স্যার আমারে ছোটবেলা থাকিউ দেখিয়া আইরা। স্যার, আপনে কউক্কা চাইন, আমি কিতা এক জরা বদলাইছি নি স্যার? ও তেরা মিয়া, কিতা অইছে আমারে খুলিয়া কও, না কইলে আমি বুঝতাম কিলা তোমার মন অত খারাপ কেনে? স্যার, শামীমে তার বউর সামনে আমারে কইছে আমি তার এলাকার এক ছোট ভাই। স্যার, আমার শরীলো তো ময়লা পুরানা কাপড় আর শুটকির গন্ধ। স্যার, আমার অপরাধ, আমি শুটকি বেচি, আমি শুটকি বেচি স্যার, ওটা আমার অপরাধ। তেরা মিয়া, খালি তুমরা দুইজনরে আমি পড়াইছি না, আরো শত শত ছাত্রছাত্রীরে আমি পড়াইছি। কেউ সুশিক্ষায় শিক্ষিত অইছে, আর কেউ শিক্ষায় শিক্ষিত অইছে। স্যার, মনে অয় আমিও শুধু শিক্ষায় শিক্ষিত অইছি স্যার। যাও পড়বার পড়ছি তো স্যার, আমি সুশিক্ষায় শিক্ষিত অইতাম পারছি না স্যার। ইটা আমার অপরাধ স্যার। আচ্ছা, আচ্ছা, ঠিক আছে, যাও, আর বেশি চিন্তা ভাবনা করিও না। স্যার, হে আর একটা কথা কইছে। কিতা? তার বউরে পরিচয় দিছে আমি তার এলাকার ছোট ভাই। স্যার, আপনে কউক্কা, আমি কিতা তার এলাকার ছোট ভাই? আম্মা। কিতা গো? তুমার বন্ধুয়ে তুমারে প্রথম দেখিয়া কিতা কইলো? আরে রে, তোমার বন্ধুর বউ সুন্দর নি? কাজলি, আমার বন্ধুয়ে আমারে আইজকে ধন্য করি দিছে। পয়লা দেখিয়াউ তার বুকুত আমারে জড়াইয়া ধরছে। আমি কইলাম, "দূর পাগল ছাড়, আমার লগে শুটকির গন্ধ, ই গন্ধ তো শরীলো লাগবো না নি?" কে হুনে কার কথা? বউ দেখছো নি বউ? এরে, বউ কিলা গো? কও না। আমার বন্ধু যেলা, বউ অলা পাইছে একেবারে চান্দর টুকরা। আমার খুব প্রশংসা করছে তার বউর গেছে। এরে, কও না, তারার বাড়িত কুনদিন আমারে লইয়া যাইবায়? আর তারারে কুনদিন আমরার বাড়িত দাওয়াত দিবায়? কাজলি, বাদ দেও, পেটো ভুক লাগছে। কেনে গো? তুমি নু কইলা তোমার বন্ধুর বাড়িত গিয়া খাইবায়। তারা তোমারে অত মায়া করলা, আর পাঁচ চাইরটা খাওয়াইয়া দিলা না নি? কাজলি, মুখে মুখে তর্ক আমি পছন্দ করি না, তর্ক করিও না, ভাত লও। এরে, তোমার কিতা অইছে? কইবায় নি? তোমারে আমি কইছি ভাত লইতে, ভাত লও গি যাও। কেনে দিলাইতাম নি? আও করো। আম্মু, আব্বুর শরীলো শুটকির গন্ধ করে না? হ্যাঁ? আব্বুর শরীলো শুটকির গন্ধ করে। এই, ওই মেয়েটা খুব সুন্দর না? ও, অত সুন্দর ফুরি তো আমরার গ্রামো আগে দেখছি করি মনে হয়। আপনারা কিন্তু আমারে কুনতা কইলা না। বইন, আমার ওয়াইফে আপনার সুন্দরর প্রশংসা করছইন। আর আমি শামীম, ঢাকা থাকি আইছি। আর ই অইলা আমার ওয়াইফ। আসসালামু আলাইকুম ভাবি, ভালা আছইন নি? ওয়ালাইকুম সালাম। হ্যাঁ বোন, ভালো আছি। তুমি অনেক সুন্দর। ভাবি, সুন্দর দিয়া আমারে মূল্যায়ন করবা না, মানুষর মন আর কর্ম দিয়া মূল্যায়ন করবা। আমি তো খারাপ কিছু বলিনি। বইন, আমার ওয়াইফে তো আপনারে বাদ কুনতা কইছইন না। এখন কইছইন না, পরে কইতে সময় নিতা না। যে মানুষটা বন্ধু বন্ধু কইয়া পাগল আছলো, অউ মানুষটারে অপমান করতে আপনে একটুও দ্বিধাবোধ করলা না। বইন, আপনে কিতা? Yes, Tera Mia is my husband and also he is my good friend. যে শুটকি বেচে, যার শরীলো শুটকির গন্ধ, আমি তানর ওয়াইফ। বাদ দেও, বান্ধিয়া দিই। তুমি এমন বাটে গিরো তো, বাদে তো মানষর বাড়িত গিয়া খুলতাম পারি না। পারবায়, পারতায় না কেনে? ওই যে প্রত্যেকটা তেরা মিয়া। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। স্যার। তোমার বন্ধু অসুস্থ, তুমি যাও, তারে গিয়া একবার দেখিয়া আওগি, যাও। কার কথা কইরা? শামীমর কথা? শামীমর কথা কইরাম। স্যার, স্যার, আমি কেনে গিয়া কিতা করতাম? আমি শুটকি বেচি। শুটকি বেচা তো আমার কাম। আমি একদম দেখাত গেলাম, তার শরীলো যদি শুটকির গন্ধ লাগে, আরো অসুস্থ অইযিবো স্যার। ইটা তো ডাক্তরর ব্যাপার, কিতা কও কাজলি? ডাক্তর দেখাইতে অয়। অসুবিধা নাই, তো এবার তোমার পুরানা বন্ধু, তুমি যাও, তারে গিয়া একবার দেখিয়া আও। পুরানা স্যার, পুরানা তো স্যার আমি কইলে অইতো না স্যার। যাও। পুরানা সমাজে তো মানতে অইবো স্যার। এরপরে যাও, একবার দেখিয়া আও, যাও, হ্যাঁ? তো যাই আমি। স্যার। ওয়ালাইকুম আসসালাম। বন্ধু। এরে, দেখো না গিয়া কিতা অইছে। সবতার পরে তো তোমার বন্ধু। থাবড়া মারি দাঁত ফালাই দিমু। হউদিন থাকি তার লগে আমার কুনু সম্পর্ক নাই, আমার কুনু বন্ধু নাই। ছি, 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 ছি। অউ নি তোমার বন্ধুর লাগি মায়া? আমার কুনু বন্ধু নাই। পাকনামি মাত, পাকনামি মাত। ওগুন আলাদা করি তো না। ও করলাম। তেরা ভাই। দাও, কিতা বা, কিতা অইছে? শামীম ভাইয়ে ব্রেইন স্ট্রোক করছইন। হ্যাঁ? আর খালি তোমার নাম জপিছইন। এখন আর কুনতা মাতইন না, জবান বন্ধ অই গেছে। তুমি তাড়াতাড়ি আও। শামীম! শামীম!